เฮาควรตระหนักรู้ เพื่อบ่ให้เกิดมีศัตรู มีคู่อริ ก็คือเฮาต้องสำรวจใจ สำรวจความรู้สึกตัวเอง ว่าเฮานั่นน่ะมีความคิดในการจะเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินหรือไม่ ตลอดทั้งมนุษย์และอมนุษย์ คือคนและสัตว์นั่นแหละ นี่คือสิ่งที่เฮาสิปลอดภัย ความปลอดภัยที่เกิดขึ้น เพราะเฮาไม่มีความคิดที่จะไปเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน คน สัตว์ หรือเอิ้นว่าทั้งมนุษย์และอมนุษย์นั่นแหละ นี่เว้ารวมไปเลย นี่คืออธิศีลนะ อธิจิตควรตระหนักรู้อยู่ตรงนี้ อธิปัญญาก็หมายถึงว่ามันเห็นตามความเป็นจริงว่า ถ้าเราเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน กรรมคือการกระทำของตัวเราเอง กระทำลงไปแล้ว ก็ต้องได้รับผลของกรรมนั้นๆ สืบไป เรียกว่าวิบากกรรมนะ คนที่บ่มีคู่อริราชศัตรู คือคนที่ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่ว่าสิเป็นหมู่ภิกษุนักบวช หรือสิเป็นฆราวาสก็ตาม ถ้าทำตัวนี้ได้ นั่นแหละเอิ้นชื่อว่าอริยะ อริยะแปลว่าผู้ไม่เบียดเบียน ผู้ไม่ทำร้าย ผู้ไม่มีศัตรู อริเนี่ยแปลว่าศัตรูคู่อาฆาต ยะแปลว่าญาณ เมื่อมันรู้กรรม เมื่อมันรู้ตามความเป็นจริงแล้ว รู้อริยสัจแล้ว พวกนี้ละ มันก็เลยพยายามควบคุมความคิดตัวเอง ไม่ให้ไปเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ กระทำได้แล้ว จึงชื่อว่าอริยะ นี่เป็นเครื่องวัดอริยะของเจ้าของเอง นั่นแหละ คือเฮาต้องยอมรับภายในใจเฮาเด้ มันบ่มีผู้ใดมารับรองรับประกันให้เฮาได้เด้ตัวนี้ ตัวเองต้องรู้ในตนเองว่าไม่เคยมีความคิดเบียดเบียนทำร้ายเลย บ่มี นั่นแหละ ตัวนี้สำคัญ เฮาก็ไปทางใด เฮาก็สง่าผ่าเผย เฮาก็เปิดเผย เฮาก็บ่ต้องไปหวาดหวั่นครั่นคร้ามกับบุคคลผู้ใดสิมาจ้องทำลายเอาผิด จับผิด หมายถึงสิ่งตัวเองเคยเฮ็ดไว้จังซี้นะ มันก็สบายตั๊ว นั่นแหละ นี่คือตัวคำว่าอริยะนะ มันบ่เบียดเบียนไผดอกอริยะ ถ้าเบียดเบียนอยู่มันก็เป็นอริซื่อๆ นั่นแหล้ว โอ้ คู่อริมันหลายนะ เบียดเบียนทำลาย ก็บ่แม่นว่าแต่สิไปตีไปฆ่าหยัง ไปลักมันก็แม่น โกหกให้เขาเสียชีวิตและทรัพย์สินมัน ดื่มสุราและเมรัยทำให้เสียสติ นึกถึงความผิดที่ตัวเองกระทำมาได้ บางทีก็ผิดเพราะการพูดแทะเล็ม การพูดดูถูก การพูดเหยียดหยาม เพราะเมาเหล้ามันก็มี หรือทำร้ายฆ่าเขาก็มี ชกต่อยกันก็มี ด่าก็มี จั่งซี้แหละ คำว่าศีล ศีล ศีล ข้อวัตร ข้อปฏิบัติมันว่าเฮ็ดจั่งใดชื่อว่าศีล ก็บ่ให้ฆ่า บ่ให้ลัก บ่ให้ประพฤติผิดในกาม บ่ให้ตั๋วผู้ใดเสียชีวิตและทรัพย์สิน บ่ให้ไปดื่มสุราเมรัยซื่อๆ แต่อธิศีล อธิจิต อธิปัญญา จริงๆ มันรวมอยู่ตรงคำว่า ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ สิบ่มีเลย มันก็ปลอดภัยขึ้นตั๊วนะ ส่วนหมู่ภิกษุนักบวช บัดนี้เกี่ยวกับการวางจิต เกี่ยวกับการวาง ถ้าเฮาภาวนาจริงๆ เฮาสิบ่ยุ่งกับไผ ถ้าเฮาอยู่ในหลักสติปัฏฐานสี่จริงๆ ล่ะ กาย คือเฮาต้องสังเกตกายตัวเอง โดยย่อๆ ในกายรวมเข้ามาแล้ว เหลือเล็กๆ คือลมหายใจ ลมหายใจคือกายในกายอันหนึ่ง ถ้าเฮามีสตินึกอยู่กับลมเข้าลมออก เวทนาในเวทนา ก็คือเอาอาการปีตินั่นแหละมาเป็นเวทนาในเวทนาอันหนึ่ง จิต หมายถึงผู้รู้ ผู้รู้กับจิตคืออันเดียวกัน รู้หยัง รู้ความรู้สึกในกาย รู้สึกมีลมหายใจเข้าออกมั่ง กับรู้สึกมีอาการปีตินิ่มนวลมั่ง กายเวทนาจิต จิตเวทนากาย รวมอยู่ในนี่ มันบ่ไปสนไผ มันบ่ได้ไปจับผิด จับถูก จับดี จับร้ายกับไผ นั่นแหละ ถ้าเฮาใส่ใจอยู่เฉพาะตัวเฮาเอง บ่มีผิด บ่มีถูก บ่มีดี บ่มีร้ายกับไผก็แล้วกันนะ นั่นแหละ จึงบอกว่าให้แต่ละคนน่ะภาวนาเด้อ คนบ่ภาวนามันก็ไปหาทะเลาะทุ่มเถียงกันเรื่องนั้นเรื่องนี้ มีแต่หลักการนะ มีแต่หลักการ แล้วก็วินัยบางอย่างอะ แต่ว่าเพิ่นเอาไว้ เมื่อเกิดอธิกรณ์หรือเรื่องบาดหมาง หรือเรื่อง มันเกิดขึ้นแล้ว ก็เพียงแค่ว่าเพื่อระงับเหตุการณ์ เพื่อให้ถอยกันออกมา แล้วคลาย เมื่อเฮาไปสำนึกอยู่ได้เพียงลำพังผู้เดียว กูยึดเกินไป หรือกูหยังเกินไป ถ้าเฮาบ่นำมาเอาชนะว่าตัวเองจำได้ ว่าตัวเองรู้ หรือเอาแต่มาอ้าง อ้าง อ้าง ว่าเขียนมาอย่างนี้ อย่างนี้ พุทธเจ้าตรัสอย่างนี้ ของบางอย่างแม้แต่พระพุทธเจ้าเองก็ยังบอกเลย มีพระองค์หนึ่งกระสันอยากสึก ไปขอสึกแล้ว ไปขอสึกอีก เฮ็ดจั่งใด พระวินัยมันหลายโพดพระเจ้าค่ะ ผมเฮ็ดนำบ่ได้ดอก ผมอยู่บ่ได้ อันนั้นก็ผิด อันนี้ก็ผิด ถ้าอย่างนั้น เธอจงรักษาลมหายใจของเธอเถอะ จงรักษาใจตัวเดียวเถอะ เพิ่นก็ให้ข้อวัตรปฏิบัติก็คือลมหายใจนั่นแหละ ก็เลยบ่มีหยังผิด ก็เลยบ่มีหยังถูก ก็เลยบ่มีหยังยาก เลยบ่มีฮอดวินัย แต่ว่าบ่เบียดเบียนทำลายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ อยู่ในลมหายใจตัวเองมั่ง สังเกตความคิดเจ้าของให้กลับมาลมมั่ง นั่นเพิ่นก็อยู่ได้หั่นตั๊ว ว่าเพิ่นบ่ออกไปตำหนิไผ บ่ตำหนิผิด บ่ตำหนิถูกกับไผ เพิ่นควบคุมเฉพาะเพิ่นเองนี่ ในเรื่องหนึ่ง และของบางอย่างในพระวินัยเกี่ยวกับลำดับพรรษาจั่งซั้นจั่งซี้ ตามธรรมดาแล้วการนั่งลำดับจั่งซี้ บ่จำเป็นต้องลำดับก็ได้ บ่ได้ลำดับนะ แต่ที่ลำดับน่ะ เพราะเป็นความประสงค์ของพระราชามั่ง เป็นความประสงค์ของบุคคลผู้มีศรัทธาในงานนิมนต์ต่างๆ มั่ง ก็คือต้องการจะให้เป็นลำดับ หรือเขาอยากโชว์ประดับงานเขาเอง ก็มีพุทธเจ้าเป็นประธาน มีพระโมคคัลลา พระสารีบุตร หรือพระสารีบุตร พระโมคคัลลา พระ นี่เขาเจ้าไล่ลำดับเพื่อนี่บารมีกู ก็เลยเรียงให้ไปซื่อๆ ดอก เพื่อรักษาบุคคลผู้มีศรัทธาซื่อๆ สังเกตอันหนึ่ง แต่ว่าเรียงลำดับพรรษา เวลางานมุทิตาสักการะ งานต่างๆ ในงานหลวงตา มันสิไปเรียงไหวพระ 2-3 พันองค์ บ่ได้เรียง คือผู้ใดเข้าไปถึง ณ ที่ใดแล้วก็ปูอาสนะที่นั่งแห่งตน ก็นั่งอยู่ในที่สมควรแห่งตนไปเลย บ่ได้เรียง นี่อีกอันหนึ่ง บ่ให้ถือจนขั้นว่ามาถมมาเถียงมาทะเลาะกัน เข้าใจคำว่าสัพเพธัมมานาลังอภินิเวสายะ สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น ถ้าสิยึดมายึดลมหายใจสิบ่ดีกว่าบ่ แล้วก็สังเกตเบิ่งเด้อ หลวงพ่อเป็นหยังคือเอาเณรบิณฑบาตอยู่นั่งหน้า แสดงว่าหลวงพ่อผิดพระวินัยตั๊วซั่นเนาะ เป็นหยังคือให้เณรนะโมนำบิณฑบาตหน้า เป็นหยังคือเป็นจั่งซั้น นั่นแหละ ทำลายความเห็นออกซะ มันเป็นธรรมอยู่ในหั่นแหละ แต่ผู้ใดเบิ่งเป็นธรรมก็เป็น ผู้ใดเป็นอธรรมก็ทำลายเจ้าของ หนึ่ง เพราะว่าแต่หลวงพ่อเด้บัดนี้ ผู้เขาไปบิณฑบาต บ้านคำกลาง บ้านหยังแน่ เขาก็ให้ออก มันก็มีอีหยังที่เกี่ยวกับความยึดมั่นถือมั่นอยู่ในหั่นแหละ แต่ผู้ใดฮู้ ผู้ใดเข้าใจ ผู้นั้นก็ละได้หั่นแหละ ตอนสมัยพระสงฆ์สาวก สมัยนั้นพระสารีบุตรก็เห็นเด้ เณรน้อยองค์หนึ่ง เณรน้อย เป็นหยังเพิ่นคือให้เดิน บางมื้อก็ให้บิณฑบาตนำหน้า นั่น ผิดวินัยบ่พระสารีบุตรก็ดี บางมื้อก็ให้ตามหลัง แล้วยิ่งมื้อนั้นสิเป็นสามเณรนั่นถือผ้าให้พระสารีบุตรบอก เพิ่นคิดจั่งใดล่ะ กลับเข้าไปผมจะบำเพ็ญเพียรต่อซั่น ขอท่านอุปัชฌาย์ถือเอาเองเถอะ มันก็ถือ พระสารีบุตรไปบิณฑบาตมาให้เณรกิน พระสารีบุตรผิดวินัยบ่ เนี่ย บางอย่างมันก็แค่เอาไว้ถ้าเคลียร์ปัญหาเวลามันเกิดอธิกรณ์ เวลามันเกิดถกเถียงกัน ก็เลยเอาตัวนี้ยั้งไว้ก่อนซื่อๆ เป็นเครื่องอยู่นำกันเด้อ พระสารีบุตรบิณฑบาตให้เณรกิน แสดงว่าพระสารีบุตรก็ผิดวินัย พระสารีบุตรให้เณรเดินนำหน้า แม้กระทั่งพระพุทธเจ้าเอง ยกตัวอย่างเช่น ครั้งสมัยเดินทางไป มีสองสามเหตุการณ์ตั๊ว พระโคติกะเชือดคอเจ้าของตายอยู่ในถ้ำ สตะหยังละ นั่นแหละ ถามว่า อานนท์ พระสีวลีมาบ่ เหตุการณ์แรกไปเยี่ยมพระเรวตะอันเป็นน้องชายสุดท้องของพระสารีบุตร โอ้ สีวลีมาพระเจ้าข้า แต่ว่าสีวลีล่วงหน้าไปแล้ว นำหน้าไปแล้ว นี่ก็เหตุการณ์หนึ่ง ต่อมา มาเรื่องของพระโคติกะ สีวลีมาบ่ อ๋อ อยู่ข้างหลังพระเจ้าข้า นั่นแหละ นี่อีกเหตุการณ์หนึ่ง เอาเขามาเทียบเบิ่ง เอาเขามาเทียบใส่เจ้าของ ผู้ใดยึดมั่นถือมั่น แต่ก็มันก็มีอีกเหตุการณ์หนึ่ง พ่อเคยเว้าสองเทื่อสามเทื่ออยู่ดอก พระองค์นั้นเพิ่นก็หลายพรรษาแล้ว 30-40 ไปแล้ว แต่ว่าอีกองค์หนึ่ง 7-8 พรรษา เมื่อเดินไปธุดงค์นำกันนั่นแหละ เข้าป่าจาริก ไปธุดงค์นำกัน เมื่อไปมาถึงลำธารแห่งหนึ่ง น้ำ มีผู้หญิงตกน้ำ ลอยน้ำบ่เป็น ไหลมาตามน้ำ ฮ้องคนช่วยด้วย ช่วยด้วยอยู่หั่น เห็นพร้อมกัน ภิกษุเถระก็เห็น ภิกษุนวกะก็เห็น แต่ภิกษุนวกะนี่ ที่จริงใจนั่นอยากไปซอยอยู่ อยากลงไปซอยอยู่ แต่ว่ามาคาว่าจะจับต้องกายหญิงแม้กระทั่งสัตว์ตัวเมีย สิเป็นสังฆาทิเสส เลยทำใจอุเบกขา มันทั้งบ่แม่นอุเบกขาดอก ที่จริงมันก็อยากไปอยู่ แต่ว่าทั้งความคิดน่ะ โอ้ ย้านแต่อาบัติ ย้านแต่อาบัติ แต่ว่าภิกษุเถระบ่กังวล บ่ลังเลเลย วางของได้ โดดลงไปในน้ำ อุ้มผู้หญิงผู้นั้นขึ้นมา วางขึ้นได้บนตลิ่งได้แล้ว เพิ่นก็บ่ได้คิดหยัง บ่สนใจหยัง เมื่อผู้หญิงคนนั้นปลอดภัยได้แล้ว เพิ่นก็ขึ้นมาแต่งเครื่องของไป แต่ว่าภิกษุนวกะ 7-8 พรรษาเด้ นวกะนั่นก็เลยคอยตำหนิอยู่ในใจตลอด เป็นอาทิตย์พุ้นละ เฮาสิบ่ทำสังฆกรรม เฮาสิบ่ร่วมทางกับบุคคลผู้มีอาบัติสังฆาทิเสสนะ แต่พระองค์นั้นเพิ่นลืมเบิดละ เพิ่นบ่ได้เอามาคิดเลย พระเถระองค์นั้น แต่ทางนี้เอาจ่ออยู่หั่นแหละ เฮ็ดให้เฮาด่างพร้อยไปนำนะ เข้าใจว่าเจ้าของด่างพร้อยไปนำเด้ คือคิดขึ้นมาเอาเอง ให้กังวลเอาเอง เร่าร้อนเอาเอง เป็นเอาเองอยู่ผู้เดียว จนถึงที่สุดไปพักนะ สุดท้ายถ้ำแห่งหนึ่ง มันอัดอั้นตันใจ มันสิระเบิด บอกเลย เพราะว่าท่านเถระ มื้อนี้ก็คือสิเป็นมื้อที่ผมกับท่านจะต้องแยกทางกัน ผมบ่อาจสามารถทำสังฆกรรมกับบุคคลผู้มีอาบัติได้ พระเถระบอก ท่านพูดถึงเรื่องอะไร ท่านลืมไปแล้วบ่ ที่ท่านลงไปจับต้องกายหญิง ยกผู้หญิงที่ตกน้ำลงไปนั่น เราลืมหมดแล้ว โอ้ เราจำไม่ได้ นั่น ทางนี้สิหัวอกแตกตายแล้ว เพิ่นก็ไล่พระวินัยให้กันฟังเด้อ เพิ่นคิดว่าพระเถระบ่รู้ ไล่เรื่องสังฆาทิเสส 13 ไล่ไป ไล่ไป พระเถระบอก หยุดก่อน แล้วหัวใจในการเผยแผ่ศาสนานี่ พุทธเจ้าเน้นย้ำตรงไหน เมตตา แล้วท่านคิดว่าท่านมีเมตตาหรืออย่างนั้น ท่านเห็นคนตกทุกข์ได้ยากลำบากแม้กระทั่งเสียชีวิต แล้วท่านไม่มีจิตใจที่จะเข้าไปช่วย เพราะยึดติดอยู่ในตัวว่ากลัวแต่ตัวเองจะลำบาก หรือกลัวแต่ตัวเองจะเป็นอาบัติ แล้วเมตตาของท่านอยู่ตรงไหน นั่นแหละจั่งคลายออกมาได้ เข้าใจบ่ล่ะ บ่แม่นให้ถือจนว่าสิไปฆ่ากันตาย บ่แม่นแนวนั้น เรื่องมันก็มีมาแล้วในภิกษุฉัพพัคคีย์ที่เคยทะเลาะกัน พระพุทธเจ้าให้ถอยซะก่อน ก็ยังบ่ยอมเพิ่น ขอพระองค์จงขวนขวายน้อยเถิด พวกข้าพเจ้าจะจัดการเอง เพิ่นก็หนีแล้วบัด พุ้นไปอยู่ป่า พุ้นละ ป่าหยัง เอาไปมา 2 เดือน 3 เดือน เขาบ่มีผู้ใส่บาตรให้กินติ อยู่บ่ได้ เริ่มเห็นความผิดเจ้าของเอง เรื่องแค่ห้องน้ำหนึ่งเด้ เรื่องน้ำในส้วมหนึ่งเด้ นั่นแหละ คนมันมีมานะ มีทิฏฐิ คนมันมีอุปาทานสี่ไว้แล้วนั่นน่ะ มันเลยเกิดกลายก็เป็นตัวมานะ หมายถึงกูสิถือความเห็นของกูเป็นใหญ่ เลยเอิ้นว่าเอาความคิดเจ้าของเป็นใหญ่ จากการได้ยินได้ฟังได้รู้ได้เห็นได้เป็น ได้ทรงได้จำมา แล้วก็กามุปาทาน กูพอใจที่สิถือแบบนี้ ผู้อื่นบ่พอใจ คืออย่างนี้ถูก อย่างอื่นไม่ถูก กูจะเอาแบบนี้อย่างเดียว จั่งเป็นอัตตวาทุปาทานนั่นแหละ ตัวตนมันเกิดแบบนั้นแหละ เอาอารมณ์ที่ตัวเอง อารมณ์กับความรู้สึกต่างๆ นั่นแหละตัวตนที่แท้จริงของสัตว์ทั้งหลายที่ไปเกิดหั่นนี่ นั่นแหละ จากการได้จดได้จำแล้ว เอาเหตุผลเจ้าของขึ้นมาบวก เอาความพอใจเจ้าของเข้ามาบวก แล้วก็คุยไป นั่นแหละ มันเลยเกิดเป็นมานะทิฏฐิ ว่างคลายมันลงมา สิ่งเหล่านี้ ที่เว้าเรื่องผู้หญิง นางพิมพากอดพุทธเจ้าบ่ ตรัสรู้แล้ว เอาพระโมคคัลลา พระสารีบุตรเข้าไปในห้องนำ นางพิมพาก็กอด กอดแอว กอดคอ ไห้ซบอยู่ จนว่าเลือดไหลลงสู่ฝ่าเท้า คลายความอัดอั้นตันใจต่างๆ แล้วก็จั่งถอยออกมา นี่ก็อย่างหนึ่ง หรือหลายๆ อย่างที่ว่าเวลาภิกษุรับของจะต้องใช้ผ้ารองรับหรือหยัง เวลาใส่บาตรรองรับอยู่บ่ คือปกใส่กันโลด นี่อันหนึ่ง บ่ยืนยันตัดสินกับไผ แล้วแต่ไผสิถือเด้อ เวลาใส่บาตรนี่ ได้รองรับอยู่บ่ มือต่อมืออยู่บ่ มันก็ต่อคักๆ ละอันก็ดี ใส่เป็นบางเหตุการณ์ เข้าใจว่าล่ะ ของพวกนี้ บ่แม่นว่าสิเป็นมาตรฐานอย่างเดียว เป็นบางเหตุการณ์ เวลาผู้หญิงใส่บาตร เฮาจะเอาผ้าไปวางไว้ติ ไหวบ่ล่ะแบบนั้น และเป็นบางเหตุการณ์ในสถานที่ หรืออันใดควร อันใดบ่ควร ต่อพิธีกรรมต่างๆ บางทีก็ได้รักษาศรัทธาแห่งกษัตริย์ หรือผู้มีอำนาจบางอย่างซื่อๆ เด้ บ่แม่นสิมาถือเอาตายโตเด้ จ้ะ ไปพูดถึงพุทธกาลต่างๆ พระนาคิตะ ผู้ปราบนาค กินเหล้าเมา พุทธเจ้าบ่ได้ตำหนิเรื่องอันนั้นดอก ให้ฟื้นสติซะก่อน พุทธเจ้าบ่ได้จับสึกเลยเด้ กินเหล้าเมามากก็ลากไปซะก่อน ลากไปฟื้นแล้วเพิ่นจั่งสอนแนวใหม่ให้ แต่ว่ามันผิด แล้วมันหลายๆ อย่าง หลายๆ เหตุการณ์นะ ที่บางทีเฮาก็เห็นเถียงกันเวกวากเวกวาก มันสิเอาเป็นเอาตายนำอันนี้บ่ มันคือบ่ละ มันคือบ่เลิก มันคือบ่ลดลง แล้วมันคือบ่เห็นความยึดมั่นถือมั่นของเจ้าของเอง ถ้ามันรวมยอดของทุกอย่างในคำสอนได้ สัพเพธัมมานารังอภินิเวสายะ พังเบิดเลย จักบ่ล่ะ สิ่งทั้งหลายทั้งปวงเด้นะ ไม่ควรเข้าไปยึดมั่นถือมั่น ถ้าบ่ยึดแล้วมันบ่ทำลายไผ ถ้าบ่ยึดแล้วมันบ่ผิดบ่ถูกกับไผ ถ้าบ่ยึดแล้วมันบ่มีขาวมีดำ มันบ่มีผิดมีถูก บ่มีฉลาด แล้วก็บ่มีโง่เด้ มันอยู่เฉพาะมัน ฉะนั้นสิ่งที่ดีที่สุดที่พระพุทธเจ้าให้พวกเฮามีเครื่องอยู่ในตนเอง คือการทรงฌานเจริญฌานด้วยอานาปานสติ นี่แหละ เอาไปใคร่ครวญ เอาไปพิจารณา ถอย ถอดความเห็น เห็นบ่ สัตว์แสดงความเห็นขึ้นมามันผิดกันโลด ยิ่งประเภทไปเว้าเรื่องอันยศถาบรรดาศักดิ์ ตอนบ่ทันบวชมาเนี่ย โอ้ย มันก็คนทั้งโลกคักๆ นะ จะว่าแล้วนะ ก็สิเอามาข่มกันเฮ็ดหยังไง ผู้อื่นยอมรับตัวของเฮ็ดหยัง แต่หลวงพ่อยังบ่ได้สนใจไผสิรับบ่รับ อยากด่าหีแม่มันก็ด่าไปโลด หมาฉี่แม่มันก็ด่าไปโลด บ่ได้สนใจ นั่นแหละ ด่าแล้วก็ลืมไป โลกเขาว่าด่า แต่เขาสิว่าใส่ซื่อว่าใดก็ซ่าง ไผสิใส่ว่าผิดว่าถูกก็เป็นเรื่องของผู้นั้น เข้าใจว่าล่ะ นั่นแหล้ว แล้วแม้กระทั่งว่าภิกษุด้วยกัน เขาเป็นอาบัติของเขา แล้วเฮาไปอยู่ใกล้เขา เจ้าของก็สิเป็นนำติ เจ้าของเป็นหนักกว่าเก่าอีก จักว่าล่ะ เป็นหยัง เป็นกังวล เป็นเร่าร้อน เป็นตำหนิเขา จิตใจตอนนั้นเป็นหยัง ปฏิฆะ บ่พอใจ ตายตอนนั้นไปไส นรก คิดเบิ่งดีๆ เด้อตัวนี้ นั่นแหละ ยังไปยึดเอาจนว่าอิหยังกันก็บ่ได้นะ เหตุการณ์จริงต่างๆ ที่เคยอยู่นำพระผู้ใหญ่จั่งซี้ เวลาเขาเจ้ามา องค์นั้นองค์นี้ คือจั่งเหตุการณ์ในบ้านตาดหลวงตานี่นะ เขาเจ้าบ่ได้เรียงลำดับอิหยังดอก ผู้ใดมาก่อนใกล้กว่าก็นั่งไปตามใกล้ ผู้มาซ้อนหลัง ผู้มานั่งเรียงๆ ออกไปบัดนี้ ถ้าว่าไปแล้วผู้นั้น 60 พรรษามั่ง ผู้นี้ เอ้า พระ 12 13 พรรษา คือไปนั่งใกล้หลวงตา ถือบ่เรียงลำดับ นี่อันหนึ่งให้เอาไปคิดเอาเองเด้ บ่ยืนยัน บ่ตัดสินผิดถูกกับไผ แล้วแต่ นั่นคือการวาง ขอให้วางให้มันเป็น บ่แม่นไปยึดตำราและอาจารย์ถึงขนาดนั้น แต่ว่าก็อาศัยตำราและอาจารย์ไปเป็นทางซื่อๆ ความเห็นต่างๆ ละความคิดนะ อสังขตธรรมนี่แหม ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวงนี่หนึ่งเด้ อยู่เฉพาะตนเอง และจึงบอกว่าเวลาใดก็ซ่างที่เฮาออกจากกายแห่งตน เวลานั้นน่ะ เฮาก็ย้ายหม่องทุกข์ซื่อๆ เด้ ไปทุกข์กับผู้นั้นเฮ็ดแบบนั้น ทุกข์กับผู้นี้เฮ็ดแบบนี้ ไผเป็นผู้ให้ เจ้าของคิดเอง เขามาเอาเอง จั่งว่าหลายๆ อันที่นำมาบอก สัญญาละเอียดกว่าสังขาร แต่ว่าทุกอย่างก็อยู่ในสัญญานั่นแหละ อยู่ในความจำได้หมายรู้ ความรู้สึกเก่าๆ เรื่องราวเก่าๆ ถ้าไม่คิดไม่นึกไม่ปรุงไม่แต่ง เวทนาพอใจหรือไม่พอใจเกิดขึ้นมาได้ นิโรธาคา ดับ ไม่เหลือ ดับความคิด หยุดความคิดนี่ คนเฮามันทุกข์เพราะความคิด คนเฮามันเกิดเพราะความคิด จิตมีที่ตั้งหมายถึงคิดถึง คิดถึงบุคคลอันเป็นที่รัก ปรุงแต่งไปได้บัด โอ้ย เฮ็ดจั่งใด มันยังตั้งโตบ่ทันได้ มันเรียนบ่ทันจบ มัน เนี่ย มันหลาย ใส่ข้อความเข้าไป ในขณะนั้นเกิดอารมณ์บ่ นั่นล่ะ ภพได้เกิดขึ้นแล้ว ภพเป็นดั่งพื้นนา ความรู้สึกที่พอใจไม่พอใจ ตัวนั้นแหละมันสิไปเกิดในหั่น เป็นเมล็ดพันธุ์พืช เป็นชีวะ เป็นชีวา เป็นพืช เป็นเกิด นั่นแหละ ถ้าบ่อยากเกิดก็อย่าคิด ก็คิดก็เกิดนะ มันบ่ได้ ที่จริงมันบ่ได้ยากปานใดเด้ แต่มันยากเพราะว่าเฮาคิดเอาเนาะ ถ้าผู้ใดรักษาลมหายใจตัวเองได้ อยู่กับความรู้สึกในกายได้ ลมหายใจคือกายในกายอันหนึ่ง เวทนาในเวทนาคืออาการที่ปีติมันเกิด หรือมันบ่คิด พอใจไม่พอใจเกิดขึ้นมาได้ มันเกิดเป็นอุเบกขาของมัน เป็นตัวกลางไว้ก่อน จิตในจิต จิต เวทนา กาย กาย เวทนา จิต รวมแล้วแปลว่า ถ้าเฮาเฮ็ดเป็นหนึ่งได้ เป็นเอกัคคตาจิต เอกัคคตารมณ์ เมื่อมันตั้งมั่นแล้ว มันมีกำลังแล้ว มันเกิดบ่ได้ดอกนะ มันจั่งสิเห็นเอง ฮู้เองดอกนะ มันคาแต่คิดเอา คาแต่คำนวณเอา มันคาแต่เอาคำขององค์นั้นองค์นี้ สำนักนั้นสำนักนี้ หรือพระไตรปิฎกมาเทียบ มันเลยบ่ได้ของจริง ธรรมะจริงๆ บ่ได้อยู่ในตำรา บ่ได้อยู่ในอาจารย์ แต่ว่าก็อาศัยตำราและอาจารย์เพิ่นเป็นผู้บอกซื่อๆ ธรรมะที่แท้จริงอยู่กับประสบการณ์เฮาเอง อยู่กับปัจจุบันที่เฮากำลังกระทบ ปัจจุบันที่เฮากำลังเป็นอยู่เดี๋ยวนี้ จึงบอกว่ามรรคผลนิพพานไม่ได้อยู่กับบุคคลที่ตายไปแล้ว พระพุทธเจ้าและพระสาวกทั้งหลายที่ล่วงลับไปแล้ว และไม่ได้อยู่กับคนที่ยังไม่เกิด พระศรีอริยะเมตไตรยบ่ทันเกิด บ่แม่นว่าไปถ่าเอาอยู่พุ้น ปัจจุบันนขณะรู้ลมหายใจเข้าออกนี่ มันอยู่หม่องนี้เอง ในฮูดัง เอาละ พอ